จ้า สวัสดีค่ะพี่น้องจ้า อุ้ย ลม ตอนแรกเล็กนึกว่ามันสิบ่ไอ้นี่ มันมีแดดจ้ะพี่น้อง มันมีแดด เล็กนึกว่ามันสิอุ่นจ้ะพี่น้อง บาดนี้ออกมาแล้ว ลมวอยๆ พี่น้องจ้า โอ้ย ตาย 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 เบิ่ง เดี๋ยวเล็กว่าสิมาเฮ็ดไอ้นี่ กระถางดอกไม้เล็กจ้ะพี่น้อง เล็กบาดนี้ คิดว่าสิเฮ็ดได้พี่น้อง เบิ่งบาดนี้มาอยู่แท้ๆ ออกมาแท้ๆ แล้ว หนาวลมวอยๆ จ้ะพี่น้อง เบิ่งเล็กตั้งขากล้อง เล็กบ่รู้ว่าลมมันสิพัดเติ่งบ่จ้ะพี่น้อง เดี๋ยวเล็กสิให้เบิ่งนี่ แปลงดอกไม้เล็กจ้ะพี่น้อง แต่ว่าหิมะยังทันได้เบิดจ้ะพี่น้อง แปลงผักเล็กอยู่ทางพุ้นจ้ะพี่น้องจ้ะ อันนี้แปลงดอกไม้เล็กจ้ะพี่น้องจ้ะ อุ้ย ลมพี่น้องจ้ะ โอ้ย โอ้ย ตาย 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 กล้องเล็กหงายทวนซะละเนาะ ดอกไม้เล็กกำลังสิ มันกำลังสิขึ้นแล้วจ้ะพี่น้อง กำลังเฮ็ดออตอแอแตะขึ้นแล้วจ้ะ น้องจ๊ะ เดี๋ยวเล็กไปเอาถุงมือก่อน เพราะว่ามือแข็งเบิดแล้วจ้ะ จ้าพี่น้อง เล็กคิดว่าเล็กคือสิบ่ได้เฮ็ดดอกจ้ะ มื้อนี้คือสิบ่ได้เฮ็ดดอก แปลงดอกไม้เล็กจ้ะพี่น้อง เพราะว่ารู้สึกว่ามันหนาวคักโพด มันลมจ้ะพี่น้อง มันลม แดดมีอยู่จ้ะ แต่ลม แต่กะสิ เฮ้ย บ่ไหวจ้ะพี่น้อง เดี๋ยวเอาต้นคริสต์มาส ต้นคริสต์มาสเล็กเข้าไปเก็บไว้ในห้องเก็บของก่อนจ้ะพี่น้องจ้ะ อุ้ย เดี๋ยวเล็กสิพาย่างอ้อมๆ แอมๆ ไปเบิ่งทางพุ้นเนาะจ้ะพี่น้อง หิมะยังหลายอยู่จ้ะพี่น้อง เย็นจ้อยๆ อยู่ ลมเป็นตาซังพี่น้อง ลมเป็นตาซังจังว่า อุ้ย ตอนแรกเล็กนึกว่ามันสิบ่เป็นจังซี่เนาะจ้ะพี่น้อง นึกว่าสิเฮ็ดอิหยังได้อยู่ทางนอกอยู่ เอาไปเอามา เฮ็ดบ่ได้พี่น้อง หนาวจ้ะ เดี๋ยวเล็กสิพาย่างเลาะเบิ่งทั้งข้างบ้านเนาะจ้ะพี่น้องจ้ะ ข้างบ้าน มัน ทางอื่นอาจสินั่นล่ะเด้พี่น้อง ทางอื่นอาจสิอิหยังก่อนละลายเบิดแล้ว แต่ทางเล็กยังทันได้ละลาย ยังบ่เบิดเลยจ้ะพี่น้อง เย็นจ้อยๆ จ้ะ เย็นจ้อยๆ พี่น้องจ้ะ อุ้ย เบิ่งน้ำ เบิ่งมันแฉะ มันแฉะไปเบิดจ้ะ เบิ่งเล็กสิ อันนี้ให้เบิ่งจ้ะพี่น้องจ้ะ อุ้ย ตาย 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 จ้ะ หงายตุ่มลงไปพุ้น เบิ่งพี่น้อง ท้องฟ้าก็งามอยู่เด้อพี่น้องจ้ะ อุ้ย อุ้ย บ่อนนี่พี่น้อง บ่อนนี่มันอิหยังก็ล่ะ หิมะมันอันนั้นแล้ว มันเปียก มันเปียกไปเบิดเลยเด้อพี่น้องจ้ะ พี่น้อง ท้องฟ้างามบ่จ้ะ อุ้ย อุ้ย จ้าพี่น้อง เล็กคิดว่าอยู่บ่ได้ละจ้า ต้องเข้าไปทางในละจ้าพี่น้อง ก็เข้าไปก็ไปเรียนหนังสือคือเก่าละจ้าพี่น้อง เดี๋ยวจ้ะ อุ้ย น้อง ตอนแรกเล็กก็นึกว่ามันสิเย็นเนาะจ้ะ เออ มันสิอุ่นเนาะจ้ะพี่น้อง เอาไปเอามามันบ่แม่นจ้ะพี่น้อง มันบ่อุ่นเลยจ้ะ เล็กก็ต้องเข้าไปนั่งจุกนั่งเจ้าอยู่กับอิหยังก็การบ้านเล็กคือเก่าล่ะจ้ะพี่น้อง เพราะว่าหิมะมันยังทันได้ละลายเบิด มันก็เลยเฮ็ดหยังยังบ่ได้ดอกจ้ะพี่น้อง แต่แปลงดอกไม้เล็กก็ยัง ดินมันก็ยังเป็นแข็งอยู่จ้ะ เป็นคล้ายๆว่า คือจั่งคันแม่นว่าเฮาก็เป็นอิหยังก็ยังเป็นน้ำแข็งอยู่นะจ้ะพี่น้องจ้ะ มันยังทันได้เปื่อยดี เพราะว่าเบิ่งอ้อมๆโลดจ้ะพี่น้อง ทางอื่นละลายเบิดแล้ว ทางเล็กยังบ่ละลายอยู่จ้ะพี่น้องจ้ะ โอ้ย โอเคจ้ะพี่น้อง คลิปนี้เล็กก็พาออกมาทางนอกจั่งซี้ล่ะ นี่ล่ะบรรยากาศอยู่ประเทศที่เล็กอยู่จ้ะพี่น้อง มัน เบิ่งพี่น้อง ปากเริ่มแหล่แล้ว